หน้าสโลด ไปตามซื้อกล้องติ สวัสดีค่ะ มื้อนี้พาเข้าในเมืองค่ะ พาเข้าในเมือง มาเล่นนำยายเฒ่าเนาะค่ะเนาะ มันมาเฮ็ดก้อยรอยายเฒ่า เพราะว่าบ่ได้มาหาลาวโดนแล้ว กลับมาหาคุณยายอีกคนหนึ่งอยู่นครพนม สิให้ทายว่ายายสิพากินหยัง ว่าข้อยสิพากินหยังพี่น้องค่ะ อีกแล้วค่ะ อีกแล้ว บ่าวแจ็คเอ้ย ยายสิออกแสงแล้ว บ่าวแจ็ค ขออนุญาตเด้อค่ะเด้อ ผู้ใดบ่กินกระโดดความย่อยเด้อค่ะ อันข้อยเฮ็ดตอนใหญ่ได๋ ข้อยเฮ็ดตอนใหญ่ได๋ ไทยอีหยังกะไทยนครพนม ไทยญ้อ ไทยญ้อ เขาเว้าภาษาญ้อ เขาเว้า ไทยญ้อ ขออนุญาตซิมเด้อค่ะ หลับตาเด้อ ผู้ใดบ่กิน ข้อยอยากอาย เบิ่งติล่า เจ็บปาก เด้ล่ะ เวลาเจ็บปาก ใส่ข้าวแหน่มันสิเจ็บท้อง แม่นอยู่ เอาจักคำหามันสิเจ็บท้อง เสียบท้องแล้วก็แห้งละ กินบักพริกก่อนกินข้าวมันสิเจ็บท้องพี่น้อง เพิ่นมาแต่บ้าน เพื่อนสาวเพิ่นเมือบ้าน เพิ่นก็เลยว่าเซาเข้าป่าให้มากินข้าวนำกันว่าซั่นว่า ก็เลยมากินข้าวนำกัน มื้อลุนสิลากนางเข้าป่าพี่น้องเอ้ย มื้อนี้ลาวลากข้อยเข้าในเมือง มื้อลุนข้อยสิลากลาวเข้าป่า สุดยอด ขอโทษนะคะ ผู้ใดบ่กินโดนความย่อยนะคะเนาะ ต้องใส่เนาะ อ๋อ ขอไว้ให้เจ้าไหม ดื่มไวน์ปะ ดื่มไวน์อยู่แก้วหนึ่ง ค่อยก่อน ค่อยก่อนเจ้า เอามากินเลยแม่เจ้ายาย ไวน์ ห้องท้องกัน เล่าแล้วไผสิขับรถ สิให้ซุมข่อยจูงเมือให้เป็นลากขับบอก ห้องข่อยห้องท้องกันพะนะพี่น้อง อันดื่มไวน์เพิ่นว่า ยายจะก็เว้าแนวหน้าเลยเนาะ นอนบ่หลับเนาะ ก็เลยเอาไวน์มาดื่ม ดื่มทำแม่เจ้าค่ะ ยังอยู่แก้วหนึ่ง ยืมรถแก้ข่าวค่ะ เดี๋ยวกินก่อน ค่อยดื่ม คือฟ้าวแท้ อยู่ โอ้ย ของหวานว่าสิให้กินกับไฟไหม้เจ้าไอ้กีฬาเลย ยายอ่ะ คือฟ้าวแท้ ข้อยหิว ข้อยบ่ได้กินข้าวง่าย ห้องท้องตัวดอกยาย หมู่ข่อยหิว ข่อยย้านมีดบาดมือข่อยคือกันเลยนี่ ซอยจุให้หมู่นี่ เอาเนื้อ เอานี่ใส่อยู่บ่ ผู้ฟ้าวนำ เอาหยังคะ เอาบักพริกบีบบักนาวใส่ แล้วก็ผักหอมเปรย์ใส่ นี่ใส่ หั่นแม่ผัก อัน เดี๋ยวข่อยสิต้มเป็ดมาพี่น้อง ต้มเป็ดมา ถ้าหั่นทีเดียวกัน แซ่บอ่ะ ข่อยสิเฮ็ดหมดนี่แหละ คุยกับไผได้เนี่ย คุยกับแฟนคลับบ่ ยัง คุยกับเพิ่นติ กรอบเลยเนี่ย ไอ้บุ๊ดข้ามฝั่งลาวไปเที่ยวเถอะเนี่ย สวน ท่าแขก แขวงคำม่วน แขวงคำม่วน เข้าไปหลวงพระบางอยู่บ่ บ่ แซ่บอยู่ ไปมื้อเดียว คืนเดียวนึง ไปหน่อยเถอะ ไปเยี่ยมพี่น้อง ไปหลายมื้อบ่ได้ บ่มีเงิน ต้องพกเงินเยอะๆ ไป อย่าบอกนะเรื่องเงิน บอกให้พี่ให้น้องซอยแชร์ แชร์คลิปอยู่นี่ ต้นทุนเท่าหน่อยนะพี่น้องเนาะ ซอยกันแชร์เด้อ เป็นค่าไปรษณีย์ส่งเห็ดค่ะ เอาเห็ดกลับเมืองไทยเถอะ เดี๋ยวต้องกินต่อนะคะเนาะ ต้มเป็ดว่าสิละ บ่แม่นลาบเป็ดเนาะ ต้ม มื้อลุนจังลาบ แม่นหยังอันนี้ เป็ดหยังอันนี้ เป็ดอบ อบเป็ด ซื้อเป็ดมาห้าโต พี่น้อง ข่อยสุดลวดบ่ ข่อยสุดลวดคักหลาย ข่อยย้านข่อยบ่อนนะ มันเป็ดถูก เขาเจ้าลดราคา ช่วงนี้ ข่อยก็เลยสุดลวดไปเอา ราคาเป็ดห้าโต ข้าว คือเอาไปใส่แบบนั้นข้าว บ่มีติ๊บซั่นนะ มี เอาติ๊บข่อยไปใช้ ข่อยมีอยู่ติ๊บ เอาติ๊บหนึ่ง เอาซื้อยายสมควรค่ะ บ่ ว่าใช่ต่อมาอยู่ ลืม เอาไว้อยู่ มันของแห้ง บ่ใส่เนาะ บ่ใส่ เอาติ๊บอยู่ไปใช้ กินซะก่อน กระเป๋าแบ่งบุญกัน มีแต่อันสิแบ่งกันนะ กินข้าวได้สองคำแบ่งบุญกันแล้วพี่น้องเอ้ย กระปุกกระปิ๊กมันน่ะนะ มาเผ็ดแท้นี่นะ เอาดีมาใส่อีกกันบ่ขม เอาในถ้วยนี่ ขมทั้งจาน น้ำปลาสิ ได้แล้วนี่ ไม่น้ำนะ เทโจ๊กล่ะ นางกินเอ็ม พอแล้วนางลงกินเจ้า มาเด้อเบอร์ เอาลูกดู เอาผักไปใส่ซะ โอ้ คู่ผัก คู่ผักเคยเอามาวางไว้ผู้เดียวพี่น้องเอ้ย เอิ้นเอา เออ แต่ว่ามีไฟไหม้ดอก เอาออก นี่กินกับลาบแซ่บ ๆ ลูกทุ่งขนาด โยนเลย อ่ะ ตามใจฉัน เอาไม่ได้เอา ยาย ฟันบ่ดีป่ะ ค่อยไปหัน อันไปกราบวัดมารุกขนครเขา มารุกขนครเนาะ วัดดอนหงส์บ่ อีพ่อถืกเบอร์ เราไปซื้อเลขแล้วเราถืกเบอร์ซะ เซ็ตตะดา ถืกลอตเตอรี่ค่ะ เลขสองตัวค่ะ สาวด ำนะฮะ ลูกสาวตาดำพี่น้องเอ้ย เจ้าว่ะ ครับ ครับ เพิ่นหาไปปุ๊บเพิ่นก็ซื้อเลยแต่เราน่ะอีพ่อค่ะ ผู้ใดบ่กินเป็ดก็กิน เออ ผู้ใดบ่กินดิบก็กินต้มเป็ดเด้อพี่น้องเอ้ย ซื้อแล้วเราซื้อจังหวะเลขสองตัวลอตเตอรี่ ซื้อในหันละ เลขท้ายบ่ ต้มเป็ดเขาก็แซ่บเด้อ พวกนี้ปลาส้ม แม่พญาแล้วสิ ปลาตัวใหญ่เลย ก็ซ้ำตัวหนูเอามาให้เจ้าเด้ จักมีหยังมาเฮ็ดเฮอเฮอบังทางหนู ย้ายก็เด้อ เจ๊คาจิก จักเฮ็ดตอนใหญ่ ที่ตัดพลังข่อยตี ฮะ ก็บอกอยู่ตอนใหญ่เด้อ ก้อยข่อยฮะ เคี้ยวแล้ว เบิ่งนี่ สิให้เบิ่งนี่ ปอบนครพนม กาฬสินธุ์ ช้าหนูนะ ช้าหนูก็ได้เดี๋ยวหนูกินเหมือนได้หนู จนสั่น ยายละขมผักกระเดา อันข่อยบ่ลวกพี่น้อง โอ้ย ลูกสาวจ๋า ลูกสาวจ้า ลูกสาวก็อยากเข้านะแม่ ไม่ให้เด้อ เสร็จตะดา เสร็จ มันสิเหงา แม่มึงว่าอย่าให้ เพิ่นอันอยากกินน้ำเพิ่นกลนตรวจๆอยู่ สาวหูดังเหียน ให้เด้อ ให้ละบัดนี้ ตามใจ ตามใจบักพริกกับบักส้มปลา แม่เจ้าว่าบ่ให้กิน เพิ่นสอนส้มปลาดิบ เพิ่นละต้านใส่ ต้านใส่กับบักพริก บัดนี้สิตายพี่น้องเอ้ย โอ้ย ลูกสาวเอ้ย สะใจ หายปวดหัวแล้วนะยาย ถ้าทำหมักมันละก็กินน้ำบ่ได้ บ่มีแก้ว ปวดหัวหมดคืน ผักกระเดาก็ว่าขม น้าน่ะ น้องพี่น้องขอใจเบิ่งอันหนึ่งอะเนาะ ไปละ เบิ่งนี่พี่น้อง สาวดังเฮียน ลูกสาวดังเฮียน ไปแล้ว เครียดแล้ว เอากลับมาแล้ว แผ่นต้มเป็ดพี่น้องเอ้ย จักโมงแล้ว เบิ่งแม่นนะเลยจ้ะ เบิ่งไงเนี่ย กินไปกินมาโดน ปั๊บซะละแซ่บหลาย บ่ายโมง 8 นาที โอ้ย ต้องหลาย คือได้ไปย้ายรถพี่น้อง นอนเว้นตื่น หม่องจอดรถอัน 2 ชั่วโมง ฟรีบ่ว่าง 2 ชั่วโมงจะได้ไปย้ายรถ บนย้ายกับเสีย 500 ฮะ หัวควันอีกเนาะ บ่ได้ย้าย คันบ่ย้ายถืกปรับพี่น้องเอ้ย บ่คือบ้านเฮา 500 คน สติ ไม่แพงหรอก เท่าไหร่ 750 ขึ้นเลยติ เด้ อีแม่ถืกงวด โอ้ย เผ็ด ออกหูเลยเที่ยวนี่ ตัวขับรถเร็ว บักพริก มีกล้องอยู่ โอ้ย ส่งจดหมายมาเอาเงิน ของไผ ของเจ้าบ่ ของผู้ใหญ่ เขาถ่ายไว้หมดแหละ ขับเร็วบ่เร็ว เกือบ 2,000 พุ่นน่ะ โอ้ แซ่บหลายพี่น้องเอ้ย มาเด้อจ้า มากินข้าวนำกันเด้อ มาดามเห็ดเฮ็ดงาน ข่อยก็เลยลอยมากินข้าวในเมือง ลักพาตัวว่ะ มาดามเห็ดเฮ็ดงาน ทั้งนางบ่กินเนื้อนำ บอกให้ไปกินเนื้อดู บ่ ไอ้แพทบ่กินเนื้อ ไอ้แพทบ่กินเนื้อ บ่กินปลาดุก มื้อนั้นหนูป่นปลาดุกให้กิน บอก หนูห่อข้าวใส่ปลาดุกให้กิน อุ้ยยาย แซ่บแซ่บ จะป่นปลาหยังเพิ่นว่า ปลาดุกสิ เออ ปลาดุก โอ้ย แพทบ่กินปลาดุก กินหยังซั่นน่ะ ตามๆ นี่นะ เอาเกินเอาเหมือดห่อหนูว่า นางเลยปากบ่ออก แซ่บกินต่อ เซาเว้าเลยนางก็เลย ปล่อยปลาดุกดิ ตั้งว่ากินคือนึงไปเห็นปลาดุกเลี้ยงมันย่าน โอ้ย แล้วมาซิดผักใส่กัน พามาอิ่มบัดนี้ ยัดเว้ย ยัดใส่ ยัดใส่ บ่อิ่มเทื่อไปเถอะ ตาย ตาย อันนี้ก็เอาไปกัดนะ คักๆ เนาะ กัดนี่ มันหยำกัน มันเผ็ด มันหลายอย่างโพด บักพริก เที่ยวบ้านเฮามันเผ็ด ของหวาน กินข้าวบ่ทันแล้ว หาของหวานมา พี่ตุ๊กเอามาให้โต เมื่อเช้าอยู่บ้าน ของหวานยัง โอ้ย ข้าวอันนั้น ข้าวเหนียวอัน แล้วเฮ็ดหยังข้าวเหนียว ข้าวเหนียวแดง น้องปากก็มักมัก มึงแบ่งเอา กินอยู่นี่ละ แบ่งเอาหยัง จนสิเคี้ยวหมดไปอีหล่า มันแข็งเธอ มันติดแข้ว มันได้คอยอมใหญ่ เคี้ยว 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 ปั้นหนึ่งกะเคี้ยว มันได้คอยอมใหญ่ สองมื้อ แม่นบ่ อร่อย เออ มันหวาน มันหวานแล้วมันก็แข็ง ยำติดแข้ว ยายให้อร่อยฮะ ยายเราเห็นแซ่บ น้องปลากิน ไปเก็บเห็ดอันที่ว่าปลาร้อยดอกน่ะ น้องปลาแซ่บล่ะ เอาให้ เออ เอามาดูซะ ที่กินเบิ่งเนี่ย กินก้อยกับของหวานนะนะ จังไงก่อนเผา คักอะไร อิ่มแล้ว เจ้า คลายเผ็ด หมู่เผ็ดได้อเดี๋ยวนี้ค่ะ แซ่บยายเฮ็ดน่ะ เอาเปิดเลยพี่น้อง เพิ่นว่างามเนี่ย เป็นลาบของแม่ ข้าวเหนียวแดงบ่ ข้าวเหนียวแดงบ่ ฝีมือยาย ฝีมือยายเฒ่าค่ะ ยายเฒ่าเฮ็ดของหวาน ถ้าห่อใช่ไหม เดี๋ยวให้โตห้านั่ง เอาไปกินอยู่นี่ซะก่อนไปนี่ กินโซ่หมู่นี่ ข่อยฟาดก้อยจะเกิน ข่อยจะกินของหวาน ตัวก็แบ่งก็ เออ ตา ให้ตาไป อันนี้ยังบ่เคยกินเด้อ สิลองเบิ่งข้าวเหนียวอะไรนะคะ ยายทำมา เลย ข้าวที่สั่งก็ขึ้นว่า เพิ่นเอิ้นขนมหยังก็พี่น้อง ข้าวเหนียวแดง ข้าวเหนียวแดง ข้าวจี่ใส่น้ำตาล เพิ่นนั่นนึ่งแล้ว เพิ่นก็มา ยายแว่มันเย็นแล้ว เพิ่นก็ยังไปผัดใส่น้ำตาล เอานั่งกิน นั่งกิน คือกะ คือตังเมบอกเขาเอิ้น ตังเม บ่ อันนั้นต่างหาก ตังเมต่างหาก เทื่อแรกเลยเด้อ ก็เคยกินนี่ ยำจน พ่อบุญปากเลยนี่ ว่ายายเฒ่าเขาเฮ็ดขนมแซ่บเด้อค่ะ ยายเฮ็ดแซ่บ อีหลีแล้วเขาบ่เคยกินได้นี่จัง ซี่ ให้พึ่งเนี่ยให้เฮ็ด ให้เฮ็ด ก็เฮ็ดมาแค่ไหนแล้วก็มาห้อยให้ คือห่อหลายชั้นแท้ เอาไว้กินใช่ไหม ข่อยบ่เคยกินจักเทื่อเลยนี่ ได้กิน คือโตกับไอ้น่ะ กับไอ้ตา อันนี้กินอยู่นี่ จ้า กินข้าวอยู่เป็นไงฮะ ข้าวเม่าบ่ บ่นะ ข้าวเม่าเนี่ย ข้าวเฮานี่ล่ะ เฮาก็เฮ็ด แต่เฮ็ดบ่เป็น เมื่อก่อนน่ะ ก็เลยบ่เป็นข้าวเหนียวแดง เพิ่นก็เคี่ยวเนาะ โอ้ย เพิ่นก็เคี่ยวใส่น้ำตาล อีเมีย โอ้ มันจะได้ตับ ยายทำอร่อยเลยอะ เอาใส่ถุงมากิน อีหยัง อย่าฟ้าวมาใส่ กดกำลังกิน ให้เมื่อล่ะพ่อเดี๋ยวนี้ อ๋อ ยายเอาหน่อย ยายเอาหน่อยหนึ่ง อุ้ย อย่าฟ้าวมาแต่ง แสบท้องเด้ กินบ้านอิ่มไรแล้วพี่น้อง พริกลูกเดียวเลย บุด เงินเพิ่นก็ให้ล่ะ มูลเพิ่นก็แบ่งล่ะ ของไผพูดไผพูดมันเถอะว่ะ เนื้อคนจะแบ่งเลย เพิ่นอยากดื่มไวน์นอนล่ะ ข่อยก็สิอิ่มเหมือนกันล่ะพี่น้องครับ สุดท้ายละ ตี 2 เลยลุกมากินไวน์ ป้า นอนบ่หลับ เป็นไรวะ สิเต้นก็สิว่าผีบ้า เจ้าค่ะ นอนบ่หลับ เลยเอาไวน์มาดื่ม แต่บ่ดื่มนะ เป็นล่ะ มาสิจับ ของคาวแล้วของหวานพี่น้องเอ้ย มื้อนี้ปานตังเมแล้วมื้อนี้ติดแข้ว เอาอันนี้เอาไว้ อิหยัง บักอึ บักอึ โอ้ย บ่เป็นตะขี้เดียดนะบักอึ ว่าซั่น บักฟักทอง แต่ไฟไหม้ค่ะ บ่ เฮ็ดหยังก็ไฟไหม้เจ้านี่ เฮ้ย หม้อ ไว้สิ บ่หม้อข่อย เออ เสียดายข่อย เซาก้นได้ลูก คุณน่ะ สั่งขี้มูกใส่แขนแม่อีกต่างหาก เอาเงินพี่น้องอะ คำนี้แห่งคุณ เสียดายของแซ่บ เอาไว้กินรถยาย แกล้งลูกพี่น้อง เออ ไว้เนี่ย เอาไว้กินรถ เหลือเนาะ เหลือเนาะ เดี๋ยวสิไปหามาใหม่ แม่ขอโทษ แม่ขอโทษ หล่ากินบ่ได้ตัวนู้นเป็นน้ำตาล มันสิเป็นขี้เหี้ยน พูดสุดโตแล้ว เนาะ พ่อแม่พี่น้อง หมากินน้ำตาลบ่ได้เป็นขี้เหี้ยนค่ะ อีหล่ากินบ่ได้ตลก ของยายก็ได้แล้ว ของยายก็ได้ขั่ว เอาลองกินผักให้แม่เบิ่ง เอากินผักให้พ่อแม่พี่น้องเบิ่ง อีหล่ากินผักเป็นบ่ เก่งดึกดี พริกบ่ได้ เขาบอก บักพริกลูกเขาสิตาย อีหล่าเธอผักหยังอีก อีหล่าเธอผักนอกสิบ่เนี่ย ดึกดี เอา มาต้มอีกบ่ ดึกเดียว จ้ะ เอาไปใส่หม้อไว้โลด มาแล้ว เต็มกระสอบคือเก่า ล้นกระสอบ เพราะมันเต็มมัน สวัสดีจ้า อันนี้กะบอก วันนี้ยายเฒ่ามากินก้อยดิบจ้า แล้วก็แบ่งกัน ยายเฒ่ามากินก้อยดิบว่าซั่น อันมา เลิกงานพอดี เปิ้นของก็เลิกงานค่ะ เบิ่งแน่เลยเฮ็ดไว้ให้ เราบ่กินขมค่ะ เราบ่กินขม ยายเฒ่าบ่ เฮาบ่กินขม ฟันก็ไม่ดีนะยาย ฟันก็ไม่ดี ฟันโยกมาแล้ว แม่ปานีเขาว่าไง โอ้ย ชอบใจคักยายเฒ่าเขาว่า เดินสู้เด็กอยู่น่ะ เกลือ เอาไว้ผัด เค็มอย่างนี้อย่างเค็ม หนูคือบ่ได้กิน หมูกรอบ กินกันว่าท้องปุ้งแล้วพี่น้อง ยังย่านแต่หมูได้กินลืน เอาบ่ อะไร ต้องทำยังไงบ้าง ผ่า แล้วก็เอานี่ใส่กินก็ เหรอ เอาอันนี้ใส่ อันนี้มันเนื้อนะ โอ้ อันนี้เป็นอาหารเนี่ย อินเตอร์เดีย พามาเปิดเบิ่งดูยาย พามาชิมกูดู ยายสิคั่วหรือบ่คั่วดีเนี่ย เอามาแบ่ง คั่วไหม คั่ว โอ้ย ต้มเป็ดเอามาทำไม เบิ่งไปตักต้มเป็ดให้ยายนี่ โอ้ย ข่อยก็นั่งกะไส้เนาะ วุ่นวายเนาะ นะ อันนี้น้ำข่อยมันบ่ นี่น้ำข่อยเนาะ รู้ โอเค เจ้าทำโอเคผม แกก็ไม่พูดอะไรเลยตา เอา หนูพูดจนหนูกินจนไอ้นี่แล้วก็จะให้ ถอดออก อึดอัดเด้ ขม ขม ยายเราบ่กินขมค่ะ ยายเราบ่กินขม อันนี้หนูไม่ได้ใส่ดีนะ ต้องลวก โอ้ โอ้ย ผักกระเดา นี่ดูคลิปของ ให้ยายตุ๊ก ให้ยายตู้ลวกไหม เอาซะนะ ลวก ลวก ดูคลิปของพ่อใหญ่ลุนนะนะ แกเคี้ยวน่าอร่อยนะ เป็นล่ะ คุณน่ะ นางดังหักนี่ แต่แม่ใหญ่ตู่แกกินไม่ค่อยอร่อยนะ พ่อใหญ่ลุนกินอร่อย ต้องไปดูนายฮ้อยเผือกนะ นายฮ้อยเผือกเมียแกน่ะ ไหน มาเร็ว เอฟซี มากินด้วยกัน มาเร็ว ยาย มาเด้อจ้ะ ยายว่ามาเด้อ ต้มเป็ด พี่น้องเอ้ย มากินน้ำยายว่า ซั่น ต้มเป็ด ต้มเป็ด รอบสอง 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 รอบสองค่ะ ยายละของก็เลิกงานค่ะ ยายของก็เลิกงานจะมาพากันกินก้อนเรา เอาอะไรอีก คั่วนั่นล่ะ วุ่นวายนะ มาเรื่องกินเนี่ย หนูบอกให้ยายตู่ว่า ถ้าไปเก็บเห็ดก็เนี่ย ก็เปิดวาล์วอยู่แล้ว ก็เอาอบแห้งแล้วก็ได้เอากลับบ้าน กลับเถอะ เอาเสื้อผ้ากลับไปยาย ถ้าเอาผ้าบ่หมู่บ่ถือ เดี๋ยวแต่เสื้อ จะไปยังเฮ็ด เอาไปยังเฮ็ด เท่ากับเอาแต่ เจ้าว่าเอากิโลเมือหมดสนะ เอา เฮาแต่เอาของเฮามันเยอะอยู่แล้ว เฮาบ่เอาดอกเฮ็ดนะ เอ้ย เสียงยายล่ะ เอาไปลวก คันอยากลวก ไม่ต้องลวกแล้ว ที่บ้านยังเหลืออยู่ ของหนูก็เหลืออยู่สามสี่ยอด ไอ้นี่มันซื้อไปให้ อันนี้คั่วก่อนจังลวก นี่เฮ็ดบุกกับบ่ทันนะสู อ้าว อ่ะ ลวกค่ะ หม้อใด หม้อนึ่งบ่ นั่น ทำบ่ คือบ่จะเอา โอ้ย บ่ลวกใส่นี่ พู้น หม้อนึ่งเพิ่นก็ดี ก็บ่ต้องลวกใส่นี่ บ่ลวกหม้อบ่ โอ้ย ขนมติดแข้วข่อยพี่น้องเอ้ย ระวังเนี่ย ยายเฒ่าแล้วเฮ็ดขนมมันข้าวเหนียว เขาเรียกขนมอะไรยาย ข้าวเหนียวเปียก ข้าวเหนียวเปียก ข้าวเหนียวแดง ข้าวเหนียวแดง เออ โซเลกีตากันนะพี่น้องว่าหั่น ยาย หนูแบ่งเอาไว้กินนะ อะไร แบ่งไปเลย ข้าวเหนียวแดง เพิ่นว่า ตาย เพิ่นว่า น้องป่ามากมากอันมานี่ กินแล้วจังติดอยู่นำจังซี่ แห้งแข้ว จังตาเพิ่นแห้งอันนั้น แบบนี้เขากินได้ มันก็ไปอม มันมึนเธอ ลูกสาวเธอนั่น นางมึน ฮะ ฮะ โอ้ย อาหาร อะไร อินเดีย แม่นหยังคือเฮ็ดจังซี่มา อาหารแขก เพิ่นว่าให้พา เอาอาหารแขก แม่ใส่พี่น้อง ใส่เท่านั้นฮะ เอาซ้อนมาตัก เดี๋ยวนี่ จานใส่ในกลัวเทิงกระพุกเลย เฮ้ย เฮ้ย นี่ก็ดียาย มันบ่ทันใจ แค่คู่จวดเนาะ อุ่นอัวได้สี่คนนี่ อยู่นำกันอุ่นอัว อยู่นำกันบ้านหมู่ 9 หมู่ 10 พี่น้องเอ้ย คันแม่นนั่น เริ่มอ้วนแล้วก็ ไม่ใช่เริ่มอ้วนแล้ว คันมันไปครบทีมนั่นไปเข้าป่าเห็ดนี่แฮงสิคัก ยังไม่ได้โทรหา แต่คุณยายตู่ฮะ บ่ต้องชวนเด้อเรื่องไปป่าเห็ดฮะ บ่ต้องชวนเด้อปวดหัวเข่านี่ เพิ่นเป็นช้างเผือก ยาย หัวเข่าหนูเขียวปื้อๆอยู่ เบื่อแล้ว ปวดหัวเข่าเฮาทก เฮาไปย่าง ไม่ใช่ หนูไปคาน ไปเก็บเห็ดนางฟ้า พอตื่นเช้าขึ้นมา พอตื่นเช้าขึ้นมา เขา มันขึ้นตามต้นไม้หมดเลยเนี่ย เขาลงเดี๋ยวอีนางเพชร เอา ไปเก็บอ่ะ ขึ้น ก็วันนั้นเพชรมันเก็บมันยังไม่ออก ยังไม่ออก ยังไม่ออก มันอาจจะไม่ออกก็ได้ แต่หนูเห็นคนแตนเขาไปเก็บนะ มันก็ออกแล้วนะ จักสิกินอะไรนะสูน นี่พี่น้อง คอยกินเป็นหมู่ยายเกิน นี่แหละว่าแม่นเจ้าของอยาก อาหารอินเดีย นี่ใส่จานโบราณ ใส่ยางมาอย่างเลยนี่ สุกแล้วได้นี่มา ลวกสะเดากันนี่ เป็นไง มันก็โอเคนะ คนเล่นเขากิน เนื้อนั่นน่ะ ยังไงมันก็ไม่อร่อยสู้ก้อยดอกพี่น้องเอ้ย อาหารฝรั่งมันก็ อร่อยนะไอ้นี่น่ะ อาหารฝรั่งอ่ะ แซ่บได้ขนมปัง ทำเองเหรอทิ้ง มายายทำเองอยู่นั่นน่ะ แบ่งเอาแม่ เออ เขาเอาไปซื้อของฝรั่งเหรอพี่น้อง จืดๆ จังๆ ผู้เขาผู้เพื่อนเอามา มันบ่เผ็ดนะ ก็คือได้กินบ้านเฮา ไก่ก็มาขึ้นมาเฮาคือเก่า บ่อุ่นค่ะ อุ่น โอ้ มันฮ้อนอยู่ เนาะ หนูเอาสามอันนะยาย ใจจะเถอะเอา หนูไว้กินตอนเช้าด้วย มักขนมปัง เฮามักนะ เฮามักกินกับกาแฟ บ่ต้องมีผักนำได้นี่ ผักอันนี้นี่ มันต้องมีสลัดไม่ใช่เหรอ สลัดใส่ด้วย แตงใส่ด้วยอย่างเงี้ยมา บางคนเขาก็ใส่ มึงในพี่น้องกันว่าผักเก่าผักบ่ใส่ ข่อยขายแต่ว่าบ่ผักกระเดาเนาะ อันนี้เขาไม่ใส่ บ้า กินอาหารอีสานก้อยแล้วกินอาหาร กินก้อยแล้วก็มากิน อาหารฝรั่งอินเดีย คุณยายเราเฮ็ดอยู่ร้านอาหารค่ะ ยายเฒ่าเขาเฮ็ดงานอยู่ร้านอาหาร ลวกอยู่บ่กระเดา โอ้ยแม่ ลวก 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 น้ำข้างนอก เอานี่ล้างนี่ลงก่อน ลูกสาวคอยตนน้ำผัก ผักเหี่ยปากแม่ ลูกสาวตนทวนๆ ลงไป ใส่กระเป๋าไว้นะจ๊ะนี่ เดี๋ยว เนี่ย กินคำนี้นะ ก็จะเหี่ยไปใส่คือไม่ได้ใช้เดียวกัน มันสิ ใครเชียว นี่นะ อันนี้เพิ่นก็กิน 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 ป้าติโต อันนี้ขม นี่ ไว้ อันนี้หวาน เอาไปสิ ฉันไม่เอาไปนะ เนี่ย ก็ให้เขาแบ่งเรา เออ ที่ว่าอย่างท้องหนู พอแล้ว ท้องโพเนาะ เอาสามอัน หนูท้องโพแล้วหนูกินได้หมดเลยหนู อยู่ร้านอาหารก็ดีเหมือนกัน คนละสามเลย เอามา น้องสาม ถ้าเรากินได้นะ สภาพเห็นดูเนี่ย มันกินไม่ได้เหรอ จ้า แล้วมันก็มาเฮ็ดงานอยู่ร้านอาหารแล้วค่ะเนาะ เขาก็มีของกินให้ที่ละ คัน ยายว่าจะเอาไหม คนละสามอัน ยายเอาละสาม เขาก็ประหยัดเงินค่ะ คือจังยายเราห่อมา เอาแล้วจะกินกับอะไร เจ้าของร้านเพิ่นกะ นี่เด้ เจ้าของร้านเพิ่นกะให้ห่อมาบ้านค่ะ เอาเบิด แล้วก็มาแบ่งหมู่แบ่งพวกกิน ผู้ใดกินได้ก็เอา ไม่เอาเขาก็ทิ้งเนาะ แม่น เห็นบ่พี่น้อง แล้วก็เอามาให้เฮา บ่กระทิ่มเรียกไอ้กระทิ่มเนาะ แม่น เอามาโผดทั้งทีละยาย แห่งรู้จัก ไอ้เนี่ยทำวันนี้ ไอ้เนี่ยทำอบเมื่อวานหมู หมูอบเมื่อวาน กินอันนี้เหรอ ข่อยตอนแรก อันนี้ทำวันนี้ เออ ใส่ให้ตาสามอัน เทิงกันนะ เทิงซอส เทิงหยัง ทิ้งคงชอบกินหรอก ชอบ ชอบ นี่เนื้อบด นะ เอาแบ่งปูดอีกแล้วพี่น้องเอ้ย ว่ามันแบ่งลาบ วันนี้มันแบ่งขนมปัง หนูว่าถุงหมดเมื่อวานนี้ หนูเลยไปซื้อถุงมา ยังว่า แบ่ง บ่งขนมปังบ้าน ก็ซั่นบ่มีอันแบ่งเนาะสู่เฮา วันนี้วันแบ่ง แบ่งตั้ง บุญพระเวทนี่พี่น้องเอ้ย ลงทาน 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 อ่อนอัว คุณละวนอ่อนอัวได้ซุ่มนี่ค่ะ จังซั่นล่ะค่ะ อัน ยายก็ขอจบคลิปส่ำนี้นะคะเด้อ อยากให้เห็นยายเฒ่าเฮาซื่อๆดอก เพราะว่าบ่เห็นหน้ายายโดน เพราะว่าเราเฮ็ดงาน เราบ่ได้ไปเก็บเห็ดนำค่ะ ไปแต่กับน้องแพทเนาะ เอฟซีอย่าไปเชื่อ อร่อย พวกนี้มันไม่มารับยาย เขาไปเอง มาแล้ว มาแล้ว ไม่ใช่ยายถีบจักรยานไป ไกลจะตาย ยายพูดแบบนี้เดี๋ยวแม่ปานีก็หาหัวหนูอีก ยายส่งปีใหม่ยายกินค่ะ กินบ้านเหรอ จังซั่นล่ะค่ะ พ้อกันคลิปหน้าเนาะค่ะเนาะ พามาเล่นนำยายเฒ่า ซื่อกับจนฮอดยายเฒ่า ขอบคุณหลายๆค่ะ จ้า ขอบคุณทุกไลค์ทุกแชร์ทุกซับสไครบ์เนาะค่ะเนาะ โชคดีมีเงินใช้รวยๆสักคนค่ะ สวัสดีค่ะ ขอรวยเบอร์นะจ๊ะ จ้า ถูกรางวัลลอตเตอรี่ด้วยนะคะ ใครถูก ใครถูกอย่าลืมส่งตั๋วเครื่องบินมาให้ยายหน่อย ยายกลับบ้าน อยากฝาก พากันถูกหลายพี่น้องว่ามีเงินค่าเครื่องบิน ซั่นล่ะค่ะ พ้อกันนะคะเด้อ สวัสดีค่ะ อันหอบเพื่อก็